వెల్కమ్ టు వారాయి సోలార్ పవర్. ఈరోజు మనం పొద్దున్నే సైట్ విజిట్కి అయితే బయలుదేరినాం. ఇది ఎక్కడో కాదు, మనం 2 days బ్యాక్ రామ్సాగర్లో సోలార్ ఫెన్సింగ్ సిస్టమ్ ఇన్స్టలేషన్ చేసి స్టార్ట్ చేసాం కదా. సో ఆ వర్క్ చూసిన తర్వాత అన్ఎక్స్పెక్టెడ్గా కస్టమర్ అక్కడికైతే రావడం అయితే జరిగింది. సో ఆ వర్క్ అయితే చూడడం జరిగింది. సో అది చూసిన తర్వాత కస్టమర్కి మన క్వాలిటీ అండ్ వర్క్ నచ్చి మనకైతే ప్రాజెక్ట్ ఇవ్వడం జరిగింది. సో అందుకోసం అని చెప్పేసి సైట్ విజిట్ చేసుకొని మెజర్మెంట్స్ తీసుకోదామని చెప్పేసి సైట్ దగ్గరికి అయితే బయలుదేరిపోయినాను. సో ఇదే ఆ సైట్ అన్నమాట. సో సైట్ చాలా పీస్ఫుల్గా ఉంది. సో మనం లోపలికి వెళ్ళిపోదాం. సో లోపల కూడా చాలా పీస్ఫుల్గా ఉంది. సో కస్టమర్ అయితే ఇంటికి కావాల్సిన ప్రతి వెజిటేబుల్ ఇంటి దగ్గరనే పండించుకోవడం చాలా హ్యాపీగా అనిపించింది నాకైతే. సో మీకు ఎలా అనిపించిందో కామెంట్లో మెన్షన్ చేయండి. సో ఇంకొక 2 daysలో ఈ సోలార్ ఫెన్సింగ్ సిస్టమ్ అనేది వర్క్ అయితే స్టార్ట్ అయిపోతుంది. సో మరిన్ని అప్డేట్స్ కోసం మన పేజ్ని ఫాలో అవ్వండి. థ్యాంక్ యూ.